정수리 탈모는 이것이 원인일 수 있습니다. 자외선은 얼굴 피부 노화를 일으키는 것처럼 머리 피부인 두피에도 영향을 줍니다. 모자나 선팅 등을 이용하여 직접적인 자외선을 차단해야 합니다. 자외선에 노출되지 않도록 머리카락을 덮는 모자나 스카프를 착용할 수 있습니다. 최대한 자외선이 강하지 않은 시간대에 외출하는 것이 좋습니다. 특히 해가 가장 높은 11시부터 3시까지는 자외선이 가장 강하기 때문에 피하는 것이 좋습니다. 이러한 방법을 이용해서 두피를 보호할 수 있습니다.